నేను మీకు ఎప్పుడు ఒక డిష్ చూపిస్తాను. మ్యాంగో నాడా. మన ఊర్లలో చిన్న చిన్న ముక్కలు మామిడికాయ కోసి ఊరపెడతాం కదా, పెరుగనంతో అలా నంచుకుంటాం. ఎగ్జాక్ట్ అదే ఇక్కడ వీళ్ళు కూడా అమ్ముతారు. ఇవన్నీ మెక్సికన్ ట్రక్స్ అన్నమాట. మెక్సికన్ పీపుల్ ఇక్కడ ట్రక్స్ పెట్టేసి మన ఊర్లలో టాకోస్ అవి తిన్నాం కదా, నోరు కారంగా ఉంది. మన ఊళ్ళలో పానీపూరి బండి, పునుగుల బండి అవి ఎలా ఉంటాయో వీళ్ళకి కూడా ఈ ట్రక్స్ అన్నమాట. ఇక్కడ అమెరికాలో అది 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 ఆ ట్రక్. సో ఇది ఎగ్జాక్ట్ ఐకియాకి ఆపోజిట్లో ఉంటుంది.